ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ދުނިޔޭގެ ކަޅި މި ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ނަސްމާ އަބްދުލް މުޙްސިން. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ބަލާލާނީ އަވަށްޓެރި ސްރީލަންކާގަ ކުއްލި ޙާލަތު އިޢުލާން ކުރުމާ ބެހޭގޮތުން. ޕްރޮގްރާމް ފެއްޓުމުގެ ގޮތުން މިގެނެސްދެނީ މިކަމަށް ބަލާލާ ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް. 21 މިލިއަންގެ އާބާދީއެއް އޮންނަ ސްރީލަންކާގަ މުސްލިމުންގެ ނިސްބަތަކީ އާބާދީގެ 10%. އަދި ބުޑިސްޓުންގެ ނިސްބަތަކީ 70%. ސްރީލަންކާގަ ކުއްލި ނުރައްކަލުގެ ޙާލަތު އިޢުލާން ކުރީ އެ ޤައުމުގެ މެދުތެރޭގެ ސިޓީއެއް ކަމަށްވާ ކެންޑީގަ ހައްދުފަހަނައަޅާފައިވާ ބުޑިސްޓުން މުސްލިމުންނާ ދެކޮޅަށް ހިނގަމުންދާ ހަރުކަށި ޢަމަލުތައް އިތުރުވެ، އެ ހަމަނުޖެހުންތައް އެހެން ސަރަޙައްދުތަކަށް ފެތުރިގެން ދާނެކަމުގެ ބިރު ހީވެފައިވާ ދަނޑިވަޅެއްގަ. ސްރީލަންކާގެ ސަރުކާރުގެ ތަރުޖަމާން ޑަޔަސީރީ ޖަޔަސޭކަރް ވިދާޅުވީ، ޤައުމީ މަސްލަޙަތު ޙިމާޔަތްކުރުމުގެ ގޮތުން އަޅަންޖެހޭ ކޮންމެ ފިޔަވަޅެއް ސަރުކާރުން އަޅާނެކަމަށާ، ކުއްލި ނުރައްކަލުގެ ޙާލަތު އިޢުލާންކުރީ، ހަރުކަށި ޢަމަލުތައް ހިންގާ ފަރާތްތަކާ ދެކޮޅަށް ހަރުކަށި ފިޔަވަޅު އަޅައިގެން ނަމަވެސް، ހަމަނުޖެހުންތައް ހުއްޓުވުމުގެ ބޭނުމުގަ ކަމަށް. ކެންޑީގަ ބުޑިސްޓުން މުސްލިމުންނަށް ޙަމަލާދޭން ފަށާފައިވަނީ މިދިޔަ ހަފްތާގެ ބަންދުތެރޭގަ. ބުޑިސްޓުން އެންމެ ފުރަތަމަ ޙަމަލާދިނީ މުސްލިމުންގެ މިސްކިތްތަކަށް. މިގޮތުން ބައެއް މިސްކިތްތަކަށް ބޮޑެތި ގެއްލުންތަކެއްދީ، ބައެއް މިސްކިތްތަކުގަ ވަނީ ހުޅުޖަހާފަ. އެއަށްފަހު ބުޑިސްޓުން ވަނީ ކެންޑީގައިވާ މުސްލިމުންގެ ބައެއް ފިހާރަތަކަށްވެސް ޙަމަލާދީ، އަނެއްބައި ފިހާރަތަކުގަ ހުޅުޖަހާފަ. މި ހަމަނުޖެހުންތައް ހުއްޓުވުމަށް ފުލުހުން މަސައްކަތް ކުރި ނަމަވެސް، ހާމުދުރުން ފަހަތުގަ ތިބިގެން ބުޑިސްޓުންގެ ހަރުކަށި ފަރާތްތަކުން ހިންގަމުންދާ ޓެރަރިޒަމްގެ ޢަމަލުތައް އިތުރުވެ، ފުޅާވާން ފެށުމުން ހޯމަ ދުވަހު ކެންޑީގަ މީހުން މަގުތަކަށް ނިކުމެ އުޅުން މަނާކުރި. އަދި އޭގެ ފަހުން ވެސް ބުޑިސްޓުންގެ ހަރުކަށި ޢަމަލުތައް ކޮންޓްރޯލް ނުކުރެވުމުން އަންގާރަ ދުވަހު ސްރީލަންކާގެ ސަރުކާރުން މިވަނީ ކުއްލި ނުރައްކަލުގެ ޙާލަތު އިޢުލާންކޮށްފަ. ސްރީލަންކާގަ މުސްލިމުންނާ ދެކޮޅަށް ބުޑިސްޓުން ދޭ ޙަމަލާތަކުގެ ފަހަތުގަ ވަނީ ބުޑިސްޓުންގެ ހައްދުފަހަނައަޅާފައިވާ ޖަމާޢަތެއް ކަމަށްވާ ބޮޑު ބާލަ ސޭނާ ޖަމާޢަތް. އެ ޖަމާޢަތް މީގެ 4 އަހަރު ކުރިން ވެސް މުސްލިމުންނާ ދެކޮޅަށް ހަރުކަށި ޢަމަލުތަކެއް ހިންގާ މުސްލިމުންގެ ހަތަރު މީހުން މަރާލާފައިވޭ. އަދި އެ ޖަމާޢަތުގެ ހާމުދުރުން ފަހަތުގަ ތިބެގެން މިދިޔަ ނޮވެމްބަރު މަހު ވެސް ވަނީ ސްރީލަންކާގެ ދެކުނުގަ މުސްލިމުންނަށް ޙަމަލާދީ އެކަކު މަރާލާފަ. އެއަށްފަހު މިދިޔަ ފެބްރުއަރީ މަހުގެ ތެރޭގަ މުސްލިމުންނަށް ޙަމަލާދީ ފަސް މީހަކު ޒަޚަމްކޮށްލާ، މިސްކިތެއްގަ ހުޅުޖަހާ، މުސްލިމުންގެ ބައެއް ފިހާރަތަކަށް ބޮޑެތި ގެއްލުންތަކެއް ދީފައިވޭ. މިއަދުގެ ޕްރޮގްރާމްގެ މައުޟޫޢާ ބެހޭ އިތުރު ތަފްސީލް ގެނެސްދެއްވުމަށް އަޅުގަނޑުމެންނާއެކު މި ސްޓޫޑިއޯގަ މިއިންނެވީ ބައިނަލްއަޤްވާމީ މަސްރަޙު ދިރާސާ ކުރާ ބޭފުޅެއް ކަމުގައިވާ މުޙައްމަދު ޖަވާދު ޔޫސުފް. ޖަވާދު، މަރުޙަބާ އިނގޭތޯ. ޖަވާދު، ސްރީލަންކާއަކީ ދީނީ ތަފާތުކުރުންތަކާ، މިފަދަ ތަފާތުކުރުންތަކުގެ ސަބަބުން އުފެދޭ ހަމަނުޖެހުންތަކުގެ ތާރީޚެއް އޮންނަ ޤައުމެއް. އަނެއްކާވެސް މިވަނީ މިފަދަ ހަމަނުޖެހުންތަކެއް ސްރީލަންކާގަ އުފެދިފަ. އެހެން ފަހަރު ފަހަރު ވެސް ދޭތެރެ ދޭތެރެއިން ހިލޭ މައްސަލައެއް މި މުސްލިމުންނާ ބުޑިސްޓުންނާ ދެމެދުގެ ހަމަނުޖެހުންތަކަކީ. އެހެންނަމަވެސް މިފަހަރު ކުއްލި ނުރައްކަލުގެ ޙާލަތެއް އިޢުލާން ކުރާ ފެންވަރަށް މި މައްސަލަ ބޮޑުވެގެން މިދިޔައީ ކިހިނެއްތޯ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ފާހަގަކުރެއްވި ގޮތަށް ސްރީލަންކާއަށް މިހާރު ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު މައްސަލައަކީ، ޚާއްޞަކޮށް މި ހަނގުރާމަ، ދާޚިލީ ހަނގުރާމަ ނިމުނު ފަހުން އެންމެ ބޮޑަށް ކުރިމަތިވެފައިވާ މައްސަލައަކީ ބުޑިސްޓުންގެ ހަރުކަށި ވުމުގެ މައްސަލަ. އިނގޭތޯ؟ ބުޑިސްޓުންގެ ތެރޭގަ ހަރުކަށި ޖަމާޢަތްތަކެއް އުފެދި ބޮޑުވެ، އެ ޖަމާޢަތްތަކުގެ އާރާ ބާރު ގަދަވަމުންދާ މައްސަލަ. އެއީ ހަގީގަތުގަ ސްރީލަންކާ އިތުރު ހަމަނުޖެހުންގަނޑެއްގެ ތެރެއަށް ވައްޓާލަފާނެ ކަމަށް ސްރީލަންކާގެ ބައެއް މުފައްކިރުން މީގެ ދެތިން އަހަރު ކުރިން ވެސް އެކަމަށް އިންޒާރު ދެއްވާފަ މައްސަލައެއް އަސްލުގަ. މީ ކުޑަ މައްސަލައެއް ނޫން ހަގީގަތުގަ. މިހާރު މި ދޭތެރެއަކުން ތި ވިދާޅުވި ގޮތަށް މި މައްސަލަ ހިލިގެން ދިޔަ ކަމަށް ވިޔަސް ހަގީގަތުގަ ސްރީލަންކާއަށް ދިމާވެފައި ބޮޑު މައްސަލައަކީ، ތި ވިދާޅުވި ގޮތަށް ތާރީޚުގަ ވެސް ސްރީލަންކާ ފާހަގަކުރެވެނީ އެކި ބައިމަދު ނަސްލުތަކުގެ މީހުންގެ ތެރޭގަ އެމީހުންނަށް ހައްގުތައް ފޯރުކޮށް ނުދެވި، އަދި ބައި ގިނަ މީހުން ބައި މަދު މީހުންގެ ހައްގުތަކަށް އަރާގަތުމާ، އަދި ޚާއްޞަކޮށް ނަސްލުގެ އިތުރުން ދީނީ ވެސް އިނގޭތޯ. މިސާލަކަށް މި ބުޑިސްޓުންގެ އިޢުތިޤާދާ މިކަންތައްތަކާ ގުޅިގެން ވާގޮތަކީ އެމީހުން މުސްލިމުން ދެކެ އިންތިހާއަށް ރުޅިއާދޭ. އަދި މުސްލިމުންނަކީ އެއީ މި އަނެއް ސިންގަޅާގެ ތެރޭގަ ވެސް އެބައުޅޭ މުސްލިމުން ކޮންމެސް ވަރަކަށް. އިނގޭތޯ؟ އެހެނަސް އާއްމު ގޮތެއްގަ މުސްލިމުންގެ ބޮޑު ބައި މިއޮތީ ސްރީލަންކާ ތަމަޅައިން. ތަމަޅައިންގެ ތެރޭގަ އެބައުޅޭ ސްރީލަންކާ ތަމަޅައިންނާ އަދި އިންޑިއާއިން ހިޖުރަކޮށްގެން އުޅޭ ތަމަޅައިން. އެ އިންޑިއާ ދަރިކޮޅުގެ ތަމަޅަ، ދެވައްތަރެއްގެ ތަމަޅައިން އުޅޭ ލަންކާގަ. މި ކޮންމެ ގޮތަކަށް ވިޔަސް މުސްލިމަކަށް ވެއްޖިއްޔާ ނޫނީ މުސްލިމުންގެ އަގީދާ ގަބޫލު ކޮށްފިއްޔާ، ތަމަޅައިންގެ ތެރޭ މީހަކު ވެސް އަދި ސިންގަޅައިން ތެރޭ މީހަކު ވިޔަސް އަދި އެއީ ކްރިސްޓިއަނެއް ކަމަށް ވިޔަސް، މި ބުޑިސްޓެއް ކަމަށް ވިޔަސް، މި މީހުން މި ދެކެނީ އެއީ ދުޝްމަނެއް ކަމަށް. އެ އަނެއްކާ އެއީ އެމީހުންގެ ޚާއްޞަކޮށް މި ބޮޑުބަލަސޭނާ ޖަމާޢަތް މި ރިޕޯޓްގަސް ފާހަގަކޮށްފައިވާ މި ހަރުކަށި މީހުން އެމީހުން ޤަބޫލެއް ނުކުރޭ އެއްގޮތަކަށް ވެސް، އެމީހުން އެ ޤަބޫލުކުރާ މި ބުދު ދީނުގެ ނޫނީ ބުދު މި ބުޑިސްޓުންގެ އެ ފިކުރުތައް ފިޔަވާ އެހެން ފިކުރެއް އޮވެގެން ވެސް ވާނެ ކަމަކަށް. އެކަހަލަ ޖަމާޢަތްތަކެއް ސްރީލަންކާގަ އެބަ ބާރުގަދަ ކުރަމުން އެބަދޭ. އިނގޭތޯ މޫލާ، އުފެދެމުން އެބަދޭ. މި އަނެއް ޑިވެލޮޕް ވަމުން އެބަދޭ. ތަރައްގީ ވަމުން އެބަދޭ. ދެން އެއާ އެއްކޮށް މި ކުރީގަ، މި ދާޚިލީ ހަނގުރާމާގެ ފަހުން އެ ނިމުމާ އެއްކޮށް ސްރީލަންކާގެ ޤައުމީ މަސްލަހަތު އިސްކޮށް، ޤައުމީ ޞުލްޙައެއް ގެނައުމަށް ސްރީލަންކާގަ ވާހަކަ ދެކެވުނު. އިނގޭތޯ؟ މި ޤައުމީ ފެންވަރުގަ މިހާރު މި ތަމަޅައިންނާ ސިންގަޅައިންނާ ދޭތެރޭގަ އޮތް މައްސަލަތަކާ ޚާއްޞަކޮށް، މި ހަނގުރާމަ އުފެދެން ދިމާވި ސަބަބުތައް ނައްތާލާ، ޤައުމީ ޞުލްޙައެއް ގެނެސް ޤައުމުގަ ހަމަޖެހުން ގެނެސް މި ކަހަލަ ވާހަކަތަކެއް ދެކެވުނަސް ޢަމަލީ ސިފައެއް ގެނެވިފައެއް ނުވޭ އަސްލުގަ. ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރަން ރޭވުނު، މި ދާޚިލީ ހަނގުރާމަ ނިމުމަށްފަހު، މި ހޯމޯޖިނަސް މުޖްތަމަޢެއް ޤާއިމް ކުރުމަށްޓަކާ ޞުލްޙަވެރި އެންމެން އެއްކޮށް، އެކި ނަސްލުތަކުގެ މީހުން އުޅުނު ކަމަށް ވިޔަސް، ހުރިހާ ނަސްލުތަކެއްގެ މީހުން އަނެއްބަޔަކަށް އިޙްތިރާމްކޮށް، އެކި އިޢުތިޤާދުތަކުގެ މީހުން، އެކި ދީންތަކުގެ މީހުން، އެއްބަޔަކު އަނެއްބަޔަކަށް ދޫދީ، މިކަހަލަ ހާމަނައިޒް މުޖްތަމަޢެއް ޤާއިމް ކުރުމަށް ރޭވި އެއްވެސް ރޭވުމަކަށް ޢަމަލީ ސިފައެއް ނެތް. އިނގޭތޯ؟ އެހެންމަ ވާގޮތަކީ ޙައްޤުތައް ގެއްލިފަ ފަރާތްތަކުގެ ޙައްޤުތައް އަދިވެސް ހަމަ ގެއްލެމުން ދަނީ. ހަމަ މި ބާރުގަދަ ފަރާތްތަކުން މި ކުދި ޖަމާޢަތްތަކަށް ޚާއްޞަކޮށް ބައިމަދު ޖަމާޢަތްތަކުގެ ތެރޭގަ އެބައުޅޭ މި ވަރަށް ގިނަ ޖަމާޢަތްތަކެއް. އިނގޭތޯ؟ އޭގެ ތެރޭގަ މި ނަސްލީ ޖަމާޢަތްތަކާ އަދި މި ދީނީ ޖަމާޢަތްތަކާ. މިސާލަކަށް ދީނީ ޖަމާޢަތްތަކުން ބަލާލު މުސްލިމު. ދެން އޭގެ ތެރޭގަ ހިމެނޭ ކްރިސްޓިއަނުން ވެސް. އިނގޭތޯ؟ ނަޞާރާއިން ވެސް. ބައިމަދު ޖަމާޢަތްތަކުގެ ތެރޭގަ ހަމަ އެގޮތަށް އެބައުޅޭ ހިންދޫން ވެސް. އެހެންނަމަވެސް އެންމެ ބޮޑަށް މި ދިމާކުރަނީ މުސްލިމުންނާ. އެ ވާގޮތަކީ ގިނަ ބަޔަކު އިސްލާމް އެބަވޭ. އަނެއްކާ މުސްލިމުންގެ އެއްބައިވަންތަކަމާ އެކު މުސްލިމުންގެ ދިރިއުޅުން އެހެން އާއްމު މި ބައިމަދު ޖަމާޢަތަކަށް ވުރެ ރަނގަޅު ފެންވަރެއްގެ މުސްލިމުންގެ ދިރިއުޅުން ވެސް ހުރޭ. އެހެންވީމަ ވާގޮތަކީ މި ބޮޑުބެލެ ސޭނާ ކަހަލަ ދެން ބޮޑަށް މި ހަރުކަށި ޖަމާޢަތްތަކުގެ ގޮތުގަ މި ފެންނަނީ ބޮޑުބެލެ ސޭނާ ޖަމާޢަތް. އެ ޖަމާޢަތުގެ ވެރިޔަކަށް މި ހުންނަނީ ގިނަސާރޭ ތީރޯ ކިޔާ މީހެއް. އޭނަޔާ ގުޅުން އެބަ އޮވޭ މި އިނގަނޑާނަ މިޔަންމާ. އިނގޭތޯ؟ މިޔަންމާގެ ހަމަ މުސްލިމުންނާ ދެކޮޅަށް ވަރަށް ހަރުކަށި ޢަމަލުތަކެއް ހިންގާ ދެއްތޯ، ޚާއްޞަކޮށް މި ރޮހިންޔާ މުސްލިމުންނާ ދެކޮޅަށް. އެ ކަންތައްތަކުގަ އިސްކޮށް އުޅޭ ފަރާތްތަކާ މީނަޔާ ގުޅުން އޮވޭ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް. އަދި މި ދެ ފަރާތުން ކޯޑިނޭޓްވެސް ކުރޭ. މި ހާމުދުރުން އެއްބަޔަކު އަނެއްބަޔަކަށް ވާހަކަ ދައްކާ ޒިޔާރަތްކޮށް، އެއްބަޔަކު އަނެއްބަޔަކަށް ޒިޔާރަތްކޮށް، މިކަހަލަ ކަންތައްތަކެއް ހިނގާ ކަމަށް ވޭ. މި މިޔަންމާގެ މި މުސްލިމުންނާ ދެކޮޅަށް، ޚާއްޞަކޮށް ރޮހިންޔާއިންނާ ދެކޮޅަށް ހަރަކާތްތައް ހިންގާ، އަނިޔާވެރި ޢަމަލުތައް ހިންގާ މީހުންގެ ތެރޭގަ އިސްކޮށް މި ހުންނަނީ މިރަސޫ އަސީތު ކިޔާ މީހެއް. އިނގޭތޯ؟ އޭނަޔާ މި ބޮޑުބެލެ ސޭނާ ޖަމާޢަތުގެ ވެރިޔާޔާ ވަރަށް ބޮޑެތި ގުޅުންތައް އޮވޭ. ދެ ފަރާތުން ކޯޑިނޭޓްވެސް ކުރޭ މުސްލިމުންނާ ދެކޮޅަށް ކަންތައްތައް ކުރުމަށް. އެހެންވީމަ ސްރީލަންކާ ހަގީގަތަށް ބަލާއިރުގަ އެ މިކަން ނުހުއްޓުވިއްޖިއްޔާ ސްރީލަންކާގެ މުފައްކިރުން ހަމައެކަނި މުސްލިމުންނެއް ނޫން އިނގޭތޯ؟ މުސްލިމް މުފައްކިރުންނެއް ނޫން. ހަމަ ސްރީލަންކާގެ މި އަޅުގަނޑު ހަމަ ވަރަށް ފަހުން ވެސް ދުށިން ސްރީލަންކާގެ ކޮލޮމްބޯ ޔުނިވަރސިޓީގެ މި ޕޮލިޓިކަލް ސައިންސާ ބެހޭ ޕްރޮފެސަރަކު ލިޔުއްވާފައި އާޓިކަލެއް ވިދާޅުވަނީ ސްރީލަންކާ ސަރުކާރުން، މުސްލިމެއް ވެސް ނުވޭ އިނގޭތޯ؟ ހަމަ ސްރީލަންކާ ސަރުކާރުން އެބަ ޖެހޭ މި ހަރުކަށި ޖަމާޢަތްތައް، މި އަނެއް ބުޑިސްޓުންގެ ހަރުކަށި ޖަމާޢަތްތައް ނުހުއްޓުވިއްޖެ ސްރީލަންކާ ވެއްޓިގެން ދާނޭ ހަމަ ދާޚިލީ ހަނގުރާމާގެ ކުރީގެ ހާލަތަށް. ހަމަ އެ ނުރައްކާ ކަހަލަ ނުރައްކަލެކޭ މިއޮތީ ކުރިމަތިވެފަ. އެހެންވީމަ މި ހަރުކަށި ޖަމާޢަތްތައް މި ދީނުގެ ނަމުގަ މި ދެނީ މި ބުޑިސްޓުންގެ އިޢުތިޤާދުގެ ނަމުގަ މި ޓެރަރިޒަމްގެ ޢަމަލުތައް ހިންގާ ފަރާތްތައް. އަޅުގަނޑުމެންނަށް އެކި ތަންތަނުން އަޑުއިވެނީ މުސްލިމުންނަށް ދެއްތޯ މިކަހަލަ ކަންތައްތައް ކުރަނީ. އެކަމަކު އަޅުގަނޑުމެންނަށް މި ސްރީލަންކާ މި ފެންނަނީ މުސްލިމުން މީގެ ވަރަށް ބޮޑު މި ކީކޭ ދަންނަވާނީ، އަނެއް ޝިކާރައަކަށް ވެގެން ދާތަން. އެ ޓެރަރިޒަމްގެ ޢަމަލުތައް މި ހިންގަނީ މުސްލިމުންނާ ދެކޮޅަށް ބުޑިސްޓުން. އެހެންވީމަ ބުޑިސްޓު ޓެރަރިސްޓުން މައިތިރި ނުކުރެވިއްޖިއްޔާ ސްރީލަންކާގެ މުޖްތަމަޢު އަނެއްކާ އިތުރު ދާޚިލީ ހަނގުރާމައަކާ ހިސާބަށް ދިއުމުގެ ފުރުޞަތު އޮތްކަމަށް ވަރަށް ގިނަ އެބަހުރި ސްރީލަންކާގެ ސަރުކާރަށް އިންޒާރުކޮށްފަ މިކަންތަކަށް ހައްލެއް އެބަ ގެންނަން ޖެހޭ. ދެން އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދަ މައްސަލައަކަށް މިވަނީ ސްރީލަންކާ ޤައުމީ ޞުލްޙައެއް ގެނައުމަށް ކުރިން ރާވާފަ ހުރި އެއްވެސް ރޭވުމަކަށް ޢަމަލީ ސިފައެއް އައިސް. ތި ވިދާޅުވި މިޔަންމާގަ ހަރަކާތްތެރިވާ ބުދިސްޓް ޖަމިއްޔާތަކާ ވެސް މި ބަލަސޭނާގެ ގުޅުންތައް އެބަހުއްޓޭ. އަދި މީގެ އިތުރުން ހިންދޫ ޝިވްސޭނާ ޖަމާއަތާ ވެސް ގުޅުންތައް ހުރި ކަމަށް ވެސް އެބަ ޚަބަރުތަކުގަ ބުނޭ. މިހެންކަމަށް ވާއިރު މި ވަރަށް ބޮޑު ތާއީދަކާއެކީގަ ބުދިސްޓުން މި ހަރަކާތްތެރިވަނީ. އެހެންކަމަށް ވާނަމަ މި ކުއްލި ހާލަތުގެ ތެރެއިން މިކަން ހަމަޔަކަށް އެޅުވުމަށް މުސްލިމް މައިނޯރިޓީއަށް އެހާ ބޮޑު ތާއީދުތަކެއް ލަންކާގެ އެތެރެއިން ވެސް އަދި ބޭރުން ވެސް ފެންނަން ނެތް އިރު، މިކަން ހަމަޔަކަށް އެޅުމަށް ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ ކުއްލި ހާލަތު އިއުލާން ކުރައްވައިގެން މި ސަރުކާރުން ކުރަމުން މި ގެންދަނީ؟ އާދެ، މި ސަރުކާރުން ކުއްލި ހާލަތު އިއުލާން ކުރީ މި ހަމަނުޖެހުންތަކާ އެއްކޮށް ސްރީލަންކާ އިޤްތިޞާދަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވާނެތީ އިނގޭތޯ. ކޮންމެހެން އަޅުގަނޑު މީގެ ދަންނަވާނީ މީގެ މިދެންނެވިހެން މުސްލިމުންނަކީ ވެސް ހަމަ މި މުވާޠިނުން ކަމަށް ވާތީ، ރައްޔިތުން ކަމަށް ވާތީ މުސްލިމުން ހައްގުތައް ވެސް ހިމާޔަތް ކުރާނެ ސްރީލަންކާ ސަރުކާރުން ދެއްތޯ. އެހެން ނަމަވެސް މި އެކަށީގެންވާ ގޮތެއްގަ އިނގޭތޯ ފިޔަވަޅު އެޅިފަ ނުވާކަން ފާހަގަކުރެވޭ. ރިޕޯޓްތަކުން ވެސް ފާހަގަކުރެވޭ މިހާރު މި ކުއްލި ނުރައްކާތެރި ހާލަތު އިއުލާނު ކުރުމަށް ފަހުވެސް މި ހަމަ މުސްލިމުންނާ ދެކޮޅަށް ހިންގާ ހަރުކަށި އަމަލުތައް އެބަ ކުރިއަށްދޭ އިނގޭތޯ. އެހެން ނަމަވެސް ފާހަގަކުރެވޭނީ އަމަލުތައް ހިންގާ މީހުން ހައްޔަރު ކުރުމާ، އެ މީހުންނާ ދެކޮޅަށް ފިޔަވަޅު އެޅުމާ، މިކަންތައްތައް މި ދެންނެވިހެން މި ގެންދަންވާ ވަރަށް ހަރުކަށިކޮށް ލަންކާ ސަރުކާރަކުން ނުގެންދޭ އަސްލު. އެ ތުހުމަތުތައް އެބަ ކުރެވޭ. އޭގެ މާނަޔަކީ މި މީހުން މި އިއުލާނުކޮށްފަ، ކުއްލި ހާލަތު އިއުލާނުކޮށްފަ އަދި ހުއްޓުވާނޭ ބުނިކަމަށް ވިޔަސް، އަސްލު ބޮޑު ބަލަސޭނާ ޖަމާއަތާ ގުޅިފަވަނީ ކޮން ބައެއްކަމެއް އެހާ ބޮޑަކަށް ސާފެއް ނޫން. މިސާލަކަށް، ސަރުކާރުގެ ތެރެއިން ބޮޑެތި ފަރާތްތަކާ ގުޅިފަ އޮތީ މީތި އެހާ ބޮޑަކަށް ސާފެއް ނޫން. ކޮންމެ ގޮތަކަސް ފިޔަވަޅު ނޭޅޭ ކަމުގެ ޝަކުވާ މުސްލިމުން އެބަ ކުރޭ. މުސްލިމުން ނޫން ފަރާތްތައް ވެސް އެބަ ކުރޭ. ވާގޮތަކީ އެނޫން މައިނޯރިޓީތައް ވެސް ބައެއް މަދު ޖަމާއަތްތައް ވެސް އެބަ ބިރުގަނޭ މި ހަރުކަށި ޖަމާއަތްތަކުގެ ހަމަލާތައް އަންނާނީކީ ހަމައެކަނި މުސްލިމުންނަކަށް ނޫން އިނގޭތޯ. އެނޫން ޖަމާއަތްތަކުން ވެސް އަތުވެދާނެ. މިމީހުންނަކީ މިމީހުން އެކަނި ތިބެން ޖެހޭ ކަހަލަ ގޮތަކަށް ވިސްނުން ގެންގުޅޭ ވަރަށް ހަރުކަށި ގައުމީ ވިސްނުމަކާ އަދި މި ބުޑިސްޓުންގެ ވިސްނުމަކާ އެއްކޮށް، ބުޑިސްޓު ދީނީ ވިސްނުމަކާ އެއްކޮށް އުޅޭ ބައެއް މީ. ހަމައެކަނި ވާހަކައަކީ ގައުމިއްޔަތު ވެސް މިމީހުންގެ އެބަ އިނގޭތޯ. ގައުމިއްޔަތުގެ ވެސް ހަރުކަށިކަން. އެހެން ބަޔަކަށް ފުރުސަތު ނެތި ތިމަންނަމެން ބޭނުންވާ ގޮތަކަށޭ ކަންތައްތައް ވާން ޖެހޭނީ. ހަމައެކަނި ތިމަންނަމެންގެ މަސްލަހަތެއް އޮތީ އެހެން ބަޔަކަށް ދޫދިނުމެއް ނެތޭ. މީ މިޒަމާނުގެ މުޖްތަމަޢުތަކުގަ އެއްގޮތަކަށް ވެސް މިކަހަލަ ފިކުރު އޮވެއްޖިއްޔަކައޭ އެ މުޖްތަމަޢަކަށް ހަމަޖެހުމެއް ނާންނާނެ. ހަމަ ހަމަޖެހުން ނާންނާނެ ކަހަލަ ފިކުރުތަކެއް ގެންގުޅޭ ބައެއް މީ. އެ މީހުންނާ ދެކޮޅަށް ފިޔަވަޅު ނޭޅޭ މައްސަލަ މި ދިމާވަނީ އަސްލު. މި ރާޖަޕަކްސަ ސަރުކާރަށް ވެސް ދިމާވި އިނގޭތޯ އެ މައްސަލަ. ހަމަ އެނގިވަޑައިގަންނަވާނެ 2014ގެ އަޅުގަނޑު ހަނދާންވަނީ 13 ނޫނީ 14ގަ މީގެ 4 ވަރަކަށް އަހަރު ކުރިން. ހަމަ އެނގިވަޑައިގަންނަވާނެ ބޮޑު ބަލަސޭނާ ޖަމާއަތުން އޭރުގަ ރާޖަޕަކްސަގެ ވެރިކަމުގަ ހަމަ ވަރަށް ގިނަ ހަރުކަށި އަމަލުތަކެއް ހިންގާ ހަތަރު މީހުން މަރާލާ ރިޕޯޓްގަ ވެސް ފާހަގަކޮށްފަ އެ ވާހަކަ. އެފަހަރު ވެސް އަސްލު ފިޔަވަޅުތަކެއް އެޅިފައެއް ނެތް އިނގޭތޯ. އެކަށީގެންވާ ވަރަށް ފިޔަވަޅު އެޅޭނަމަކަ މިހެނެއް ނުވާނެ. ދެން މީގެ ވެދާނެ ކަންނޭނގެ ސަރުކާރުގަ ވެސް ތިބީ ހަމަ މި ބުޑިސްޓުން ކަމަށް ވެފަ ގިނައީ. އެހެންނަމަވެސް މުސްލިމު މިނިސްޓަރުން ވެސް އެބަ ތިއްބެވި އިނގޭތޯ، ވަޒީރުން ވެސް އެބަ ތިއްބެވި. އެހެންނަމަވެސް މީގެ ފިޔަވަޅު އެޅުމުގަ ހަމަ އުނދަގޫތަކެއް ސްރީލަންކާ ސަރުކާރަށް ހުރިކަން ނޫނީ މި ފިޔަވަޅު ނާޅަން އުޅެނީ ކަމެއް އެހާ ރަނގަޅަކަށް ސާފެއް ނޫން. ފިޔަވަޅު އެޅި މި ފަރާތްތަކަށް އަދަބު ލިބި ރަނގަޅަށް ގާނޫނާ ގަވާއިދު ތަންފީޒު ކުރެވި ރޫލް އޮފް ލޯ ހިންގޭނަމަކަ މި ޖަމާއަތްތައް ކޮންޓްރޯލް ނުކުރެވި ނުދާނެ. އަދި ޕްރޮގްރާމްގެ މިހާ ހިސާބުން މި ބަލާލަނީ މި މައުޟޫޢާ ބެހޭ ގޮތުން ޚަބަރު ފަތުރާ ވަސީލަތްތަކުގަ ހުރި ބައެއް ސުރުޚީތަކަށާ ސޯޝަލް މީޑިއާގަ ފާޅުކޮށްފައިވާ ބައެއް ޚިޔާލުތަކަށް. ޖަވާދް، މި ދެންމެސް ވިދާޅުވެއްޖެ، މި މައްސަލަތައް ހިލުމުގެ އެއް ސަބަބަކީ ހައްގުތަކެއް ރައްކާތެރިކޮށް ނުދެވުމޭ. މި ފާހަގަކުރެވިފައި ކުރިންވެސް ދާޚިލީ ހަނގުރާމަ ނިމުނު ފަހުން ވެސް ސްރީލަންކާ މަސައްކަތްތަކެއް ކުރަން ޖެހޭ، އެބަ ކުރަން ޖެހިފަވޭ މައިނޯރިޓީސްތައް ރައްކާތެރިކޮށްދިނުމަށްޓަކާ. މި މީސްކޮޅު މަދު ޖަމާއަތްތަކަށް، މީސްކޮޅު މަދު ޚާއްޞަކޮށް މުސްލިމުން ފަދަ މީސްކޮޅު މަދު ޖަމާއަތްތަކަށް ހައްގުތައް ހޯދާ ނުދެވުން، ނުވަތަ ދިނުމުގެ ނުކުޅެދުންތެރިކަމެއް ސަރުކާރުގެ އޮތުން، މީ މިފަދަ މައްސަލަތަކެއް، މިހާރު މި އުފެދިގެން އުޅޭ މައްސަލަޔާ އެއްވެސް ގުޅުމެއް ވާ މައްސަލައެއްތޯ؟ އާދެ، މީގަ ހަމަ ސީދާ ގުޅުމެއް ވޭ. އެހެން ދަންނަވާކަށް އަޅުގަނޑަކަށް އެހާ ފަސޭހައެއް ނޫން. އެހެންނަމަވެސް އާއްމު ގޮތެއްގަ ތަންތަނުގަ ހަމަނުޖެހުން މާ ހަރުކަށިކަން އުފެދިގެން ދަނީ މުޖްތަމަޢުގަ ފަގީރުކަން ބޮޑުވެ، މި އެއްބަޔަކު އަނެއްބަޔަކާ ދޭތެރޭގަ އިންސާފު ޤާއިމު ނުކުރެވި، ޚާއްޞަކޮށް ބައިމަދު ޖަމާޢަތްތަކާ ބައި ބޮޑު ޖަމާޢަތްތަކާ ދެމެދު. އިނގޭތޯ މުޖްތަމަޢު ތެރޭގަ އެކަށީގެންވާ ގޮތަކަށް އިޤްތިޞާދީ ހަރަކާތްތައް ރަނގަޅަށް ނުހިނގި، ފަގީރުކަން އާއްމުވެ، ވަޒީފާ ނެތް މީހުން އަދަދު ގިނަވެ، އިނގޭތޯ ހާލުގަ އުޅޭ މީހުން އަދަދު ގިނަވީމަ ވާގޮތަކީ، މި ހަރުކަށި ކަންތައްތަކަށް ވަންނަ މީހުންގެ އަދަދު ގިނަވެގެން ދާނެ. އެހެންވީމަ ސްރީލަންކާއަށް ވެސް އެބަ ދިމާވޭ، މިހާރު މިސާލަކަށް ސްރީލަންކާގެ ދާޚިލީ ހަނގުރާމަ ނިމުނީ 2008ގަ ދެއްތޯ؟ 2008ގެ ތެރޭގަ ސްރީލަންކާގެ ދާޚިލީ ހަނގުރާމަ ނިމުނީ. އެމަ ދާޚިލީ ހަނގުރާމަ ނިމުމަށް ފަހު ސްރީލަންކާގެ އާރާސްތު ކުރުމުގެ ބައި އެހާ ރަނގަޅަކަށް ނުދޭ. އަދިވެސް ހަމަ އޭރުގަ ގެދޮރު ގެއްލުނު އެތައް މުސްލިމުންނެއް ވެސް ހަމަ، މުސްލިމުންނަށް ވެސް އޭރުގަ ހަމަލާ ދިން އިނގޭތޯ. މުސްލިމުން ވެސް އެބަތިބި އެތައް ބަޔަކު ގެދޮރު ގެއްލިފަ. އަދިވެސް އެމީހުންނަކަށް އެކަށީގެންވާ ގެދޮރެއް ނުދެވޭ. ހަމަ އެގޮތަށް ތަމަޅައިންގެ ތެރޭގަ ވެސް އެބަތިބި ހަމަ އޭރުންސުރެ ފެށިގެން މި އަނިޔާގަ ތަހައްމަލް ކުރާ މީހުން. އެމީހުންނަކަށް ބަދަލެއް ވެސް ނުދެވޭ. ހަމަ އެގޮތަށް އެބަތިބި ސްރީލަންކާގެ މި ސަރުކާރުން މައްޗަށް އެބަ ތުހުމަތު ކުރެވޭ، އޭރުގެ ސިފައިންގެ މައްޗަށް ތުހުމަތު ކުރެވޭ ބޮޑެތި ޖަރީމާތަކެއް ހިންގި ކަމަށް. ދެއްތޯ؟ އެ މައްސަލަތައް ވެސް ބަލާ، އަނެއް ރާޖަޕަކްސަގެ ދުވަސްވަރުގަ އެ މައްސަލަތައް ނުބެލުމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ. އެހެންނަމަވެސް މިހާ ފަހުން އައިސް މި ސިރިސޭނާގެ ސަރުކާރުން ބުނި އެ މައްސަލަތައް ބަލާނަމޭ. އެނޫނީ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުން ސްރީލަންކާއަށް އިންޒާރު ދީ މިކަންތައްތަކެއް ހިނގިއެއް ނޫންތޯ. ދެއްތޯ؟ އެކަމަކު މި ސިރިސޭނާގެ ސަރުކާރުން ވެސް އެކަންތައްތައް ބަލާ އަޅަންވާ ފިޔަވަޅުތައް އަޅާފައެއް ނެތް ހަގީގަތުގަ. އެހެންމަ މިކަހަލަ ކަންތައްތަކަކީ ދެން ހަމަ އަދި ޚާއްޞަކޮށް އިނގޭތޯ މި، އަނެއް، މި އަނިޔާ ލިބިފަ ތިބި ފަރާތްތަކަށް އެއީ ހަމަ އެއީ މި ބުޑިސްޓުންގެ ފަރާތުން ކަމަށް ވިޔަސް އަދި އެނޫން ފަރާތްތަކުން ވެސް އެމީހުންނަކަށް އިންސާފެއް ހޯދައެއް ނުދެވޭ. އެހެންމަ މިކަހަލަ ކަންތައްތަކަކީ އާއްމު ގޮތެއްގަ ހަމަނުޖެހުމަށް މަގުފަހިވާ ކަންތައްތައް. މިސާލަކަށް މިހާރު ތަންތަން ރޯކޮށް، މުސްލިމުންގެ ތަންތަނަށް ގެއްލުން ދީ މިކަންތައް މި ކުރަނީ. ސްރީލަންކާ ސަރުކާރުން އެބަ ބުނޭ ބަދަލު ދޭނަމޭ މި ތަންތަނަށް. އެހެންނަމަވެސް އެތަންތަނަށް މީގެ އެތައް އަހަރެއް ފަހުން ވެސް ބަދަލު ނުލިބި، މުއްސަނދިކޮށް އުޅެން ޖެހުނު މީހުން މިކަހަލަ ހަމަނުޖެހުންގަނޑެއްގެ ތެރެއިން އެމީހުންގެ މުޅި ހަޔާތް އަނދިރިވެ، އެ ހިސާބަށް ދިޔާމާ ދެން އަނެއްކާ އެމީހުން ނުކުމެދާނެ މިއަށް ބަދަލު ހިފަން އެމީހުންނާ ދެކޮޅަށް. އެހެންމަ މިކަހަލަ ކަންތައްތަކެއް އެބަ ހުއްޓޭ ވަރަށް ޒަމާނުއްސުރެ ހައްލު ނުވާ ކަންތައްތަކެއް. އެ އަޅުގަނޑު ބުނަން މިއުޅޭ ވާހަކަޔަކީ، ދާޚިލީ ހަނގުރާމާގެ ދުރުން ފަށާގެން މި ހިސާބަށް ވެސް ހައްލު ނުވާ ކަންތައްތަކެއް އެބަ ހުއްޓޭ ސްރީލަންކާގެ އެތެރޭގަ. ޖަރީމާތައް، ހަނގުރާމާގެ ޖަރީމާ ކަމަށް ތުހުމަތު ކުރި ފަރާތްތަކާ ދޭތެރޭ ފިޔަވަޅު ނޭޅި. އެހެންމަ މިކަހަލަ ކަންތައްތަކަކީ އަނެއްކާ އެއްކަލަ ތަމަޅައިން ވެސް އަނެއްކާ ސިންގަޅައިންނާ ދެކޮޅަށް ނުކުމެދާނެ ކަހަލަ ކަމެކޭ. ކުރީގަ ވެސް ހަމަ ސިންގަޅައިންނާ ތަމަޅައިންނާ ދޭތެރޭގަ ޖެހުނީ މި ހައްގުތަކުގެ މައްސަލަ. ހަމައެކަނި ނުރައްކާ އޮތީކީ މި ބައިމަދު ޖަމާއަތްތަކާ، ދީނީ ގޮތުން ބައިމަދު ޖަމާއަތްތަކާ ދޭތެރެއަކު ނޫނޭ. މި ސްރީލަންކާ ތެރޭ މި، ޔައުނީ ހަމަނުޖެހުން ނޫނީ ނުތަނަވަސްކަން އެބައޮތޭ ނަސްލީ ގޮތުން ތަފާތު ޖަމާއަތްތަކުގެ މެދުގަ ވެސް. މިސާލަކަށް ސިންގަޅައިންނާ ތަމަޅައިންނާ. މިހާރު އަޅުގަނޑު މި ކިޔަނީ ދީނީ ގޮތުން ހައްދު ފަހަނަޅާފަ ތިބި ބަޔަކަށް. އެ ސްރީލަންކާގެ ރައްޔިތުންގެ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދައްކަނީ. އެންމެންގެ ވާހަކައެއް ނޫން. މަދު ބައެއް ޖަމާއަތެއް މުސްލިމުންނާ ދެކޮޅަށް ނުކުންނަ ވާހަކަ. މީ ވަރަށް މި ޚާއްޞަ ހާލަތެއް އިނގޭތޯ. އެކަމް އާއްމު ހާލަތުގަ މި ދެންނެވީ ނަމަ ސިންގަޅައިންނާ ތަމަޅައިންނާ ދޭތެރޭގަ ޒަމާނުއްސުރެ އޮތް އެ ހޫނުގަނޑު އަދިވެސް އޭގެ ދާއިމީ އެކަ މި ކިޔާ އެންމެ މުލުން އެ ހަމަނުޖެހުންތަކެއް ލުހެއެއް ނުލެވޭ. މި ދެންނެވި އެ ހަމަނުޖެހުމަށް މަގުފަހިވާ ސަބަބުތައް ނައްތައެއް ނުލެވޭ. އެހެންވީމަ އެ ހާލަތު އެބައޮތޭ. އެހެން ވެއްޖިއްޔާ މުސްތަގުބަލުގަ ވެސް ހަމަ ސްރީލަންކާއަށް ހަމަ މި ހަމަނުޖެހުންތަކާ ކުރިމަތިލާން ޖެހިދާނެ ނަސްލީ ވެސް. މިހާރު މީ ދެން ވަރަށް ހަރުކަށި ޖަމާއަތަކުން ހިންގާ ކަމެއް މީ އިނގޭތޯ. މިވެސް ހަގީގަތަށް ބަލާއިރު ކޮންޓްރޯލް ނުކުރެވެންވީ ސަބަބެއް ނެތްކަމަށް ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން ބުނޭ. މި ޖަމާއަތެއް މި މުޅި ރައްޔިތުން ނުކުމެގެނެއް ނޫން މި އުޅެނީ އިނގޭތޯ. ޖަމާއަތަކުން ހަމަ މި ރުޅިއަންނަނީ ހަމަ މުސްލިމުން ދެކެ، މުސްލިމުންގެ ތެރެއަށް ގިނަ ބަޔަކު އިސްލާމް ދީން ޤަބޫލުކޮށްގެން ވަންނާތީ. އެހެންވީމަ މިކަހަލަ ކަމެއް ވެސް އެބަ ހައްލެއް ނުކުރެވޭ. އެހެންވީމަ މީ ސްރީލަންކާގެ ކުރިމަތިވެފަ ހުރި ނުރައްކާތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް ގޮތުގަ ސިފަ ކުރެވެން މިދަނީ. މި ބައިބައިވުމާ ނަސްލުތަކުގެ މެދުގަ މިހިރި މި އަރާރުންތަކާ، އެއްބަޔަކު އަނެއްބަޔަކަށް އިންސާފު ނުލިބުމާ، އެއްބައެއްގެ ޝަކުވާތަކާ އަޑު ނޭހުމާ ނޫނީ ޝަކުވާތައް ހައްލު ނުކޮށްދިނުމާ، ބޮޑެތި ފަރާތްތަކަށް ބޭނުންވާ ޚާއްޞަކޮށް މި ގިނަ ޖަމާއަތްތަކުގެ މަސްލަހަތާ އެއްގޮތަށް ގިނަ ކަންތައްތައް ދިއުމާ، މީ ސްރީލަންކާއަށް ކުރިމަތިވެފައިވާ ވަރަށް ބޮޑު މައްސަލަތަކެއް. ދެން ސްރީލަންކާ އިޤްތިޞާދަށް ބަލާއިރު ވެސް ސްރީލަންކާއަކީ 21 މިލިއަން މީހުންގެ އާބާދީ އޮންނަ ތަނެއް. މި ބޮލަކަށް އެބަ ޖެހޭ ގާތްގަނޑަކަށް 6500 ޑޮލަރު އިނގޭތޯ އަހަރެއްގެ މައްޗަށް ޖީޑީޕީ ޕާ ކެޕިޓާ. އެހެންވީމަ އެއީ އެންމެ ފަގީރު ގައުމެއް ނޫން ސްރީލަންކާއަކީ. މެދު ފަންތީގެ ލޯވާ މިޑްލް އިންކަމް ކަންޓްރީއެއް ގޮތަށް، ލޯވާ މިޑްލް އިންކަމް ކަންޓްރީއެއް ގޮތަށް ސިފަ ކުރެވޭ ގައުމެއް. އެހެންވީމަ، އެހެންނަމަވެސް ޑިސްޓްރިބިއުޝަންގަ ވަރަށް މައްސަލަ އެބައުޅޭ. ވަކި ބަޔަކު މުއްސަނދިވެ ވަރަށް ބޮޑަށް ފަގީރުން ގިނަ. އެ މައްސަލަ އެބައުޅޭ. ދެން އޭގެ އިތުރުން އެބަ ދިމާވޭ ހަމަ ވަޒީފާ ނެތް މީހުންގެ މައްސަލަޔާ މިކަހަލަ ބައިވަރު މައްސަލަތައް. ދެން ސްރީލަންކާގެ އަނެއް އިޤްތިޞާދަށް ވެސް ހަމަ ބޮޑެތި ގޮންޖެހުންތަކެއް އެބަހުރި. އެ މައިގަނޑު ގޮތެއްގަ މިއޮންނަނީ އިޤްތިޞާދަށް މިއޮންނަނީ ސާފަތާ ދެއްތޯ. މި އެކި ވައްތަރުގެ އަނެއް ޖަވާހިރު، ކޮންމެސް ވަރަކަށް ޖަވާހިރު ނެގުން އޮވޭ. އޭގެ އިތުރުން މިހުންނަނީ އަނެއް ލައިމްސްޓޯންއާ ދެން އަނެއް ގްރަފައިޓް އެކަހަލަ މައުދަންތަކެއްގެ ވިޔަފާރިތަކެއް ސްރީލަންކާއިން މި ކުރަނީ އަސްލުގަ. ދެން މައިގަނޑު އެއްޗަކީ ސާފަތް. އެހެންވީމަ ސްރީލަންކާ އިޤްތިޞާދަށް ހުރި ގޮންޖެހުންތަކާ އެއްކޮށް، އަޅުގަނޑު މިދެންނެވިހެން މި ޑިސްޓްރިބިއުޝަން އެހާ ރަނގަޅެއް ނޫން ސްރީލަންކާއަށް. އިނގޭތޯ؟ މި އާއްމުންގެ މެދުގަ މި އާމްދަނީ ބެހިގެން ދާ ގޮތް. ހަމަ އެގޮތަށް އިންސާފުވެސް އެކި ނަސްލުތަކަށް އެކި ގޮތަށް. އެ މައްސަލަތައް އަދިވެސް ހަމަ މި އެބަހުއްޓޭ ސްރީލަންކާގަ ހަރުލާފަ ހައްލު ނުވެ. ތި ވިދާޅުވީ އިޖްތިމާޢީ މައްސަލަތަކެއް ސްރީލަންކާގަ ހުރި ވާހަކަ، އަދި އިޤްތިޞާދީ ގޮންޖެހުންތަކެއް ވެސް ހުރި ވާހަކަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ދާޚިލީ ހަނގުރާމަ ނިމުމާއެކު، ސްރީލަންކާގެ އިޤްތިޞާދު މި ދުވަހެއްގަވެސް ކުރިއަރައިގެން ނުދާ ފަދަ ބާރު ދުވެއްޔެއްގަ ކުރިއަރައިގެން ގޮސް، ދެކުނު އޭޝިޔާގެވެސް ހަމަ އިޤްތިޞާދީ ކުރިއެރުން ލިބިފަ އޮތް ޤައުމެއް ގޮތުގަ ހިމެނިގެން ދިޔަ ތަން. މިހެން މިކަންތައް އޮއްވާ ކުއްލިއަކަށް އަނެއްކާވެސް މިފަދަ ހަމަނުޖެހުންތަކެއް އުފެދި ކުއްލި ހާލަތެއް އިޢުލާން ކުރާ ހިސާބަށް ދިޔައިމަ، މީ ސްރީލަންކާއަށް ކިހާ ވަރެއްގެ އިޤްތިޞާދީ ގޮންޖެހުމަކަށް ވެދާނެ ކަމަށް ޤަބޫލުފުޅު ކުރައްވަންތޯ؟ އާދެ، މި ދިގުލާގެން ގޮއްސިއްޔާ އިޤްތިޞާދީ ގޮންޖެހުމަކަށް ދިމާވާނެ. އިނގޭތޯ މިހާރު ސްރީލަންކާގެ މި އިޤްތިޞާދީ ކުރިއެރުން ހުރީ 6ގަ، 6%ގަ ހުރި ކުރިއެރުން. އެއީ ދެން މި ސަރަހައްދުގަ ހަމަ އެންމެ ބޮޑު އެއް ޕަސެންޓް. ރާއްޖެއާ ގާތްގަނޑަކަށް އެއްވަރުގެ ޕަސެންޓެއް މި އަސްލުގަ. އެހެންވެ މިހާރު މި ރިޕޯޓްތައް ބުނާ ގޮތުން ސްރީލަންކާގެ އިޤްތިޞާދު ކުރިއެރުން ހުރީ 6%ގަ، 6. އޭގެ މާނަޔަކީ ވަރަށް މަތީ އަދަދެއް އެއީ. އިންޑިއާއަށް ވުރެސް ބޮޑު އަދަދެއް އެއީ އަސްލުގަ. އެހެން ވެއްޖިއްޔާ ސްރީލަންކާއަށް އެބައޮތް މުސްތަޤްބަލް. އިނގޭތޯ އެ ޚާއްޞަކޮށް މި ސްރީލަންކާއަށް އެބަ، މި ވަރަށް ފަހުން ވެސް ލިބިއްޖެ ކަންނޭނގެ ވަރަށް ބޮޑެތި މި ޗައިނާގެ އިންވެސްޓްމަންޓްތަކެއް. ޗައިނާއިން ބައެއް ސަރަހައްދުތައް އެމީހުންގެ ހަމަ ސީދާ ފަންޑުކޮށްގެން އެބަ ހިންގަމުން ގެންދޭ ކުރީގެ ލޮސް ނޫނީ ގެއްލުންވަމުން ދިޔަ ތަންތަނެއް. އެހެންވީމަ ސްރީލަންކާ އިޤްތިޞާދަށް ކުރިއަށް އޮތީ ރަނގަޅު ދުވަސްތަކެއް ގޮތަށް ބެލެވެމުން ދަނީ. ދެން ރާޖަޕަކްސަގެ ވެރިކަމުގަ އިނގިވަޑައިގަންނަވާނެ ވަރަށް ގިނަ މަޝްރޫޢުތަކެއް ފެށި. އެހެންވީމަ މި ހަމަނުޖެހުންތައް ދިގުލާގެން ގޮއްސިއްޔާ ސްރީލަންކާއަށް ހަމަ ބޮޑު އެހެންވެގެން އެ އަވަހަށް ފިޔަވަޅު އެޅީ ވެސް. އެކަމަކު ފިޔަވަޅު އެޅި ކަމަށް ވިޔަސް ކުއްލި ނުރައްކާ ހާލަތު އިޢުލާނު ކުރި ކަމަށް ވިޔަސް މި ދަންނަވާހެން އެ ހުއްޓުމަކަށް ގެނައުމުގަ މައްސަލަތަކެއް އެބަހުރި. އަދިވެސް ހަމަ ހަމަނުޖެހުންތައް އެބަދޭ ކުރިއަށް. އެހެންވީމަ މީ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ދެން އެނގޭނީ ކުރިއަށް ދާ ގޮތަކަށް ދެއްތޯ މިކަންތައްތައް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޖަވާދު. އަޅުގަނޑު އުއްމީދު ކުރަނީ ބަލަން ތިބޭ ބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމް މެދުވެރިކޮށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ ކަމަށް. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. Making headlines, Vice President states Maldivians must always keep in mind the real meaning and basis of patriotism when celebrating the National Patriotism Day. Commission on State Assets Recovery says inquiries have led to the discovery of millions of US dollars owed to the state. Fisheries Minister reveals the opposition has made several conditions related to the business interests of key individuals when the government extended invitation to resume all-party talks. And Maldivian embassy in Sri Lanka advises all Maldivians to stay vigilant following the state of emergency declared in Sri Lanka. Hello and welcome to PSM News in English with me, Fatmat Sara. Vice President Abdullah Jihad states Maldivians must always keep in mind the real meaning and basis of patriotism when celebrating the National Patriotism Day. The Vice President made the statement while addressing the ceremony held to mark the first National Patriotism Day of Maldives. In his speech, Vice President Jihad pointed out that patriotism is all about the nation and the foundation upon which the nation was built, which include faith, language, history and culture, as well as the sovereignty and independence of the nation. Speaking at the function, the Vice President highlighted the challenges faced by Maldives as a nation. In this regard, he noted the social fabric of the country was being torn to shreds and that it results as a major setback. On 3rd January 2018, President Abdullah Yameen Abdul Gayoom declared the 6th of March every year will be marked as the National Patriotism Day. Commission on State Assets Recovery says inquiries have led to the discovery of millions of US dollars owed to the state. In a statement released, the commission highlighted that most of the missing assets were owed in taxes to Maldives Inland Revenue Authority, MIRA. In this regard, the Commission noted that a total of 235 million US dollars is owed to MIRA as resort lease payment, and over 485,000 US dollars is owed as goods and service tax, GST. In addition, the Commission has highlighted the judicial process was currently underway for these cases. Commission on State Assets Recovery was established by a presidential decree to analyze efforts taken by the institutions to recover state assets, highlighted in reports published by the Office of the Auditor General and the Anti-Corruption Commission. Minister of Fisheries and Agriculture Doctor Mohamed Shaini says the opposition has made several conditions related to the business interests of key individuals when the government extended invitation to resume all-party talks. Speaking on PSM News, Minister of Fisheries and Agriculture Doctor Mohamed Shaini noted the government has extended invitations to the opposition on 10 occasions to resume all-party talks. The lead representative of the government at the all-party talks expressed with regret the opposition has rejected all attempts to engage with the administration in constructive dialogue. The Maldivian Fisheries Minister noted the opposition attempts to topple the lawfully elected government of Maldives instead of engaging in dialogue. The minister highlighted the calls of the opposition, especially former President Mohamed Nasheed, for foreign military intervention in the political affairs of the country. Minister Shaini urged the opposition to refrain from acts which would deliberately lead the country into chaos. Furthermore, he assured the presidential elections scheduled to be held in September 2018 would be free, fair and credible, highlighting the government is immensely prepared and ready to support the relevant authorities and stakeholders. The Embassy of Maldives in Sri Lanka advises all Maldivians to stay vigilant following the state of emergency declared in Sri Lanka. A state of emergency has been imposed in Sri Lanka for the first time since the civil war, following days of communal violence between Sinhalese and Muslim communities. The special measures enacted by the government on Tuesday will see soldiers deployed across the island nation for an initial 10-day period in a bid to prevent the unrest from spreading. Maldivian Embassy in Sri Lanka advised all Maldivians living in Kandy to abstain from going out unless necessary. Furthermore, the embassy urged Maldivians to follow the instructions issued by the government of Sri Lanka. The newly appointed President of Elections Commission, Ahmed Shareef, assures the commission will function without favoring any political interests. At a press conference held upon his appointment as the President of the Commission, Ahmed Shareef affirmed the upcoming presidential elections will be held according to laws and regulations. Speaking about the first and foremost priority, Ahmed Shareef said the Commission would attempt to amend the Elections Commission Act to pave way for more transparency. He added the Commission will be swift in implementing its mandate and gain the trust of the public in its efforts. Ahmed Shareef was appointed as a member of Elections Commission under Article 168B of the Elections Commission Act. President Abdullah Yameen Abdul Gayoom handed the letter of appointment to Ahmed Shareef at a function held at the President's office. The Parliament of Maldives approved Ahmed Shareef as a member of Elections Commission, with 33 parliamentarians voting in favor of the nomination. Prior to his appointment to the Elections Commission, Ahmed Shareef has been serving as the Managing Director of Fenaka Corporation Limited. After conducting successful tests, the ice plant installed in Hirilandhoo of Thaa Atoll comes into service. Ministry of Fisheries and Agriculture contracted the installation of the ice plant to Maldives Industrial Fisheries Company, MIFCO, in 2014. MIFCO revealed the ice plant in Hirilandhoo is capable to produce 25 tons of ice per day. The installation of ice plant was funded by the state budget and cost about 194,000 US dollars. The government of Maldives has been increasing its efforts to install ice plants across the country to ease the difficulties faced by fishing vessels in acquiring ice while at sea. Advocating the Rights of Children, ARC, reveals the organization has been successful in identifying the major issues faced by children via numerous campaigns conducted over the years. In an interview with PSM News, Managing Director of ARC said some of the issues have been addressed in schools, while other serious cases have been brought to the attention of relevant authorities. Advocating the Rights of Children, ARC, is a non-governmental, non-partisan, non-profit organization registered in the Maldives in December 2009, with a mission to protect and promote the rights and well-being of children of Maldives. ARC hopes to be the voice of children in the country, advocating for their health, safety, education, and well-being. The main areas of work of ARC include working closely with child shelters, advocacy, and raising awareness on the rights of children through national and international outreach. With over 9 years of service in Maldives, ARC has expanded its scope in Maldives by venturing into new areas of work. In an interview with PSM News, Managing Director of ARC, Murtala Mohammed, revealed the organization has expanded its scope by initiating five new campaigns to target key areas of focus such as disabled children, safe internet usage, addressing issues of girl children. In this regard, Murtala Mohammed said the HOPE campaign is amongst the most successful campaigns ever to be conducted in the country. The campaign targets students studying in grades 4 to 8, aimed at delivering information on identifying, tackling, and filing complaints on the abuse on children. Murtala noted the campaign, which has been conducted in a larger scale, covered a total of four atolls in Maldives and has been successful in identifying major issues faced by children in the school environment. On this note, Murtala cited the extensive efforts exerted to solve the issues faced by children by associating with other relevant stakeholders. Murtala added ARC has successfully carried out training programs for caretakers of the children living in state home care shelters. And in business, we have Minister of Fisheries and Agriculture Doctor Mohamed Shaini reveals plans of the administration to export yellowfin tuna products to the United States. Speaking at a program aired on PSM News, the Maldivian Fisheries Minister noted fish prices would be maintained without much fluctuations once yellowfin tuna products are directly exported to the United States. Highlighting that Maldives exports the highest number of yellowfin tuna to European markets, Minister Shaini said prices of the product reduces every year during the winter season. The minister said the tremendous efforts of the administration to arrange means to directly export yellowfin tuna to the United States would see positive changes in the prices of the product during winter. He assured the administration continuously works to expand the fishing sector and to ease the issues faced by the fishing folk in the Maldives. State Trading Organization, STO, decides to reduce the prices of diesel and petrol. STO said a petrol litre would be sold for 10.11 rufiyaa, which is a 0.30 rufiyaa decrease, while a diesel litre would be sold for 10.21 rufiyaa, which is a 0.20 rufiyaa decrease compared to the current prices. The state-owned companies cited the changes in oil prices in the international market for reducing the prices of petrol and diesel sold in the Maldives. The latest price changes implemented by STO was on January 17th, when the company set the prices of a petrol and diesel litre at 10.41 rufiyaa. President Abdullah Yameen Abdul Gayoom has pledged to facilitate the opening of 50 new resorts in his first term in office. The Maldivian tourism industry is now gearing up to commence the operation of at least 20 new resorts by the end of 2019. Tourism is the largest economic industry in the Maldives, as it plays an important role in earning foreign exchange revenues and generating employment opportunities in the tertiary sector of the country. The archipelago of the Maldives is the main source of attraction to many tourists visiting the country worldwide. The government of Maldives exerts major efforts to enhance the tourism sector of the country. President Abdullah Yameen Abdul Gayoom pledged to facilitate the opening of 50 new resorts to the market in his first term in office. While 11 resorts began its operation in 2016, another additional 13 resorts opened in 2017. The Maldivian tourism industry is now gearing up to commence the operation of at least 20 new resorts by the end of 2019. To achieve the goal, a lot of private investments and foreign investors are contributing to the sector, with world-renowned resort brands and franchises brought to Maldives. In this regard, Italian Baglioni company is set to open a resort in Maldives. Sirru Fenfushi Resort, developed in Maldives, is gearing up to open in April under its new management, Fairmont. The second resort of Lux Resorts and Hotels, Lux North Male Atoll, will be open within the next 3 months. More resorts on its way to the market include Mövenpick Kuredhivaru, Carpe Diem Beach Resort and Spa, and Oblu Select at Sangali. With the rapid expansion of the tourism industry, Maldives has been appreciating and welcoming new and unique concepts in the newly opened resorts. Likewise, Kudadoo Maldives Private Island by Hurawalhi is nearing its opening with a limited 15 overwater villas and an underwater restaurant, especially for tourists seeking a private vacation. Moreover, Emerald Maldives Resort and Spa, Pullman Maamutaa, Waldorf Astoria Maldives, Gran Melia Maldives, Centara Grand Mutaafushi and Chateau Maaga Maldives are also preparing to step into the tourism industry of Maldives. One resort which is notable for its unique concept is Nautilus Maldives, which will have just 26 suites with two and three bedrooms with a kitchen and a sitting room. With the efforts of the government, tourist arrivals see an increase every month. In this regard, the number of tourist arrivals increased by 13.6% in January 2018 compared to the same month of last year. Sri Lankan President Maithripala Sirisena declares a nationwide state of emergency for 7 days in a bid to curb communal violence after clashes erupted between majority Buddhists and members of the Muslim minority. Here's more on this. The move came after police said Sinhalese mobs targeted the properties of minority Muslims in eastern and central Sri Lanka, incensed by the death of a Sinhalese truck driver after a clash with Muslim youths in the central Kandy district on Sunday. It was not clear why the initial altercation occurred, but after the driver's funeral on Monday, a Sinhalese mob attacked Muslim shops. Police said early on Tuesday the body of a Muslim youth was found in a burnt-out shop. Tension has been growing between the two communities in Sri Lanka over the past year, with some hardline Buddhist groups accusing Muslims of forcing people to convert to Islam and vandalizing Buddhist archaeological sites. Some Buddhist nationalists in Sri Lanka have also protested against the presence of Muslim Rohingya asylum seekers from mostly Buddhist Myanmar, where Buddhist nationalism has also been on the rise. Muslims make up about 9% of Sri Lanka's 21 million people. Buddhists comprise about 70% and ethnic Tamils, most of whom are Hindus, about 13%. Juventus manager says Argentine strikers Paulo Dybala and Gonzalo Higuain will face Tottenham Hotspur in their Champions League last 16 clash at Wembley. Juventus manager Massimiliano Allegri also said winger Douglas Costa could feature as last season's runners-up try to reach the last eight, despite being underdogs, having drawn the first leg 2-2 in Turin last month. Dybala scored the winner against Lazio at the weekend in his first game back from hamstring injury that ruled him out of the first clash with Tottenham. Higuain, who scored twice but missed a penalty in the first leg, has been sidelined with an ankle injury for 3 weeks. While Tottenham dominated the first leg after slipping 2-0 behind after 10 minutes, veteran keeper Gianluigi Buffon believes Juventus are at their most dangerous when in trouble. Allegri and Buffon also paid their respects to Fiorentina captain Davide Astori, who died at the weekend. The oldest known message in a bottle is put on display at the Western Australia Museum. The bottle was found on a beach in Western Australia 132 years after it was thrown overboard. The bottle was found by Tonya Illman in January 2018 on sand dunes north of Wedge Island, 180 kilometres north of Perth, Western Australia. I got out to walk around and I noticed a lot of rubbish, and my immediate thought was to pick some up and take it home and throw it out. And that, I bent down and picked up that bottle that was at my feet, and that was it. As simple as that. After taking out the message, the Illmans took the bottle to the WA Museum to verify their find. The message features a form format with the handwritten date of June 12, 1886 and name of the German ship Paula. We think it's the captain, Captain Diekmann of the Paula, who probably wrote on this message, put it in this little bottle, threw it overboard, and also wrote in the journal that he had thrown the bottle overboard. So, it's quite stunning. I've never really experienced anything that corroborates so fully as this. The form was part of a drift bottle experiment by the German Naval Observatory to understand ocean currents. The message and the bottle will be on display at the Western Australia Museum for 2 years. Well, that's it for now. Stay tuned for more updates of recent current affairs stories here on PSM News. Thank you for watching. Goodbye.